มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้ก็เป๋นวันจันทร์ตี้ 5 เดือนสิงหาคม พุทธศักราช 2567 ซึ่งก็ตรงกับเดือน 11 เหนือขึ้น 1 ค่ำ เดือน 11 เหนือขึ้น 1 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ก็ได้ส่งไปต๋ามกระแสของอินเทอร์เน็ต มีหลายๆ สถานีตี้มีจิตเป๋นกุศล ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟังต๋ามสถานีวิทยุต่างๆ ตี้ปอออกศรัทธาญาติโยมได้ฮับฟังอยู่ ณ ขณะนี้ ก็ด้วยอาศัยจิตกุศลของเจ้าของสถานี ได้เสียสละเวลาอันมีค่าของเปิ้น นำเอารายก๋านไปออกอากาศฟรี โดยบ่คิดค่าใดๆ นะ ต้องเสียเงินเสียทองกับค่าไฟ โดยบ่คิดค่าใดๆ เพื่อจะเผยแผ่ธรรมะกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ไปเถิงบ้านเถิงจองแก่ปอออกศรัทธาญาติโยมตังหลาย เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นสิริมงคลแก่สถานี แก่บ้านแก่จอง ตี้ได้ฟังพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้า ต้องขอขอบคุณและอนุโมทนาต่อศรัทธาสาธุชนทุกท่านตวย อาตมาได้นำเอาพระธรรมเตสนาจาดกเรื่องสามาวดีมาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมตังหลาย วันนี้เป๋นต๋อนตี้สอง ขอโต้ษตวย ในต๋อนตี้นึ่งตี้ได้ผ่านไปเมื่อวันจันทร์ตี้แล้ว จะขอทบทวนหื้อฟัง หลังจากตี้พระพุทธเจ้าได้พักอยู่ตี้โกสัมพี ได้เตสน์เตสนาธรรมหื้อแก่บริษัทตังหลาย เถิงสารธรรมต่างๆ และได้กล่าวเถิงเมืองโกสัมพี ว่าในเมืองเมืองนึ่ง จื้อว่าเมืองอลักขปะนคร มีพญาเจ้าเมืองจื้อว่าอลักขปะราชา และมีพญาเจ้าเมืองแหมเมืองนึ่ง จื้อว่าเมืองเวททีปกนคร พญาเจ้าเมืองก็จื้ออย่างเดียวกั๋นนะ จื้อเหมือนกับตั๋วหัวเมืองอะ จื้อพญาเวททีปกราชา สองพญา สองพญาเจ้าเมืองนี้เป๋นสหายกั๋นมาตั้งแต่ก๋ำเนิด ตั้งแต่เป๋นละอ่อนนะ เป๋นเมืองตี้อยู่ใก้กั๋น เป๋นสหายกั๋นมาตั้งแต่เมิน ตั้งแต่บ่ได้เป๋นพญาเจ้าเมือง อยู่กั๋นมาก็มาปรึกษาหารือกั๋นว่า เออ เฮาก็แก่เฒ่ามาตึงวันตึงวัน ทรัพย์สินเงินทองตี้มีอยู่ เฮาก็มีเหลือกิ๋นเหลือใจ๊ แต่เวลาต๋ายเฮาบ่ได้เอาไปตวยเน่อ มาปรึกษาหารือ สิ่งเหล่านี้บ่เป๋นประโยชนะกับเฮา สุดท้ายร่างก๋ายตี้เฮาสิ้นไป เปื่อยเน่าไป ลงแผ่นดินไป ทรัพย์สินตี้มีอยู่ก็บ่เป๋นประโยชน์ใดๆ เหตุนั้นเฮาตังหลายควรจะออกบวชจะดีก่อ มาปรึกษาหารือกั๋น ผลสุดท้ายก็ตกลงกั๋นออกบวชละ ออกบวชไปบวชอยู่ในป่าในดง แล้วก็มีข้อสัญญากั๋นไว้ว่า หื้อไปอยู่ บ่หื้อจะอยู่ตวยกั๋น มันอาจจะบ่มีความสงบ หื้อไปอยู่คนละป๋ายดอย ดอยคนละม่อน เมื่อเถิง 15 วันไหนก็หื้อสุมไฟเน่อ สุมไฟจะได้หันควันขึ้น จะได้ฮู้ว่ายังมีจีวิตอยู่ ยังมีจีวิตอยู่ เมื่อโสเปื้ออยู่กั๋นไปเมินเข้าเมินเข้า เอ้ย ไฟของตี้ดอยของพญา ของพระฤๅษีเวททีปกะบ่หันนี่ ผลสุดท้ายก็ได้ทราบข่าวว่าพญาเวททีปกะได้ต๋ายไป ได้สิ้นจีวิตไปต๋ามสังขาร หลังจากนั้น เวททีปกะก็ได้ไปเกิดบนสวรรค์จั๊นตาวติงสา โดยอานิสงส์ผลบุญตี้ได้ประพฤติปฏิบัติธรรม แล้วผลสุดท้ายก็มานึกเถิงอลักขปะผู้เป๋นสหาย ก็เลยมาบอกแถลงนะ แถลงเปศเป๋นคนป่า แต่ทำทีหลงเข้าไปในป่า หลงเข้าไปตี้ศาลาของอลักขปะ ทีนี้ไปบอกว่า อู้กั๋นไปอู้กั๋นมา เออ ข้าก็บ่ใจ้ใผตี้ไหนละ ข้าก็คือสหายของต้านอลักขปะ เวททีปกะนั่นแหละ ตี้ได้สิ้นจีวิตไปต๋ามสังขาร ข้าขอมอบพิณ ฮู้ว่าต้านเนี่ยมีความเดือดร้อน มีหมู่จ๊างตังหลายมาขี้มาเยี่ยว มาขี้มาเยี่ยวใส่ศาลา กวาดตึงวันตึงวันก็บ่หมดบ่เสี้ยง จ๊างเป๋นร้อยเป๋นปัน มารบกวนต้าน ข้าก็ขอมอบเอาพิณเนี่ย พร้อมกับมนต์คาถา ถ้าดีดครั้งตี้นึ่งเนี่ย จ๊างก็จะไหลกั๋นมา ไหลกั๋นมา พร้อมโดยมนต์คาถาตวย หลังจากดีดครั้งตี้สองตี้สามแล้ว จ๊างก็จะหนีไป จ๊างก็จะหนีไป ดังนั้น อันก็มอบหื้อแก่อลักขปะ ทีนี้ขอกล่าวเถิงเมืองโกสัมพี มีมเหสีคนนึ่งในขณะตี้ตั้งครรภ์ต๊องใหญ่ ต๊องใหญ่ ออกมานั่งหิงแดดอยู่ตี้จาน อยู่บนปราสาทจั๊นเจ็ดปู้นน่ะ มีจานยื่นออกมา ก็อยากจะไปหิงแดดอุ่น ในขณะตี้ออกไปหิงแดดอุ่นนั้นน่ะ นางก็ห่มผ้าสีแดงนี่แหละ ห่มผ้าสีแดง ตุ้มผ้าสีแดงไปนั่งอยู่บนจาน พร้อมกับสามี ทีนี้ในขณะนั้นมีนกหัสดีลิงค์บินผ่านมา บินผ่านมาก็นึกว่า หันแดงๆ ก็นึกว่าเป๋นเนื้อเป๋นจิ๊น เป๋นเลือดเป๋นจิ๊น มันก็ลงมาสวาดย่ำเอานางเตวีต่อหน้าต่อต๋าพญาผู้เป๋นสามีไป เข้าไปในป่าในดง ในขณะตี้มีต๊องแก่อยู่ หนสุดท้ายก็เอาไปวางไว้บนป่า ก๋างป่า เอาจิ๊นก่ำลังจะกิ๋น โอ้ นกสะดุ้ง เพราะนางโวยวายขึ้น นางโวยวายขึ้น ฮ้องต๋ายฮ้องวาย ว่าถูกนกย่ำมา ขอจ้วยตวย จ้วยตวย นกก็ตกใจ๋แล้ว นกก็บินไป นางก็หลงเข้าไปในป่า บ่ฮู้จะอย่างใด อยู่คนเดียว เจ็บต๊องก็เจ็บต๊อง ฝนก็ตก ฝนก็ตก ลมก็แฮง บ่ฮู้อย่างใด รุ่งเจ๊ามาเนี่ย รุ่งเจ๊ามานางก็ประสูติ นางก็คลอดลูกออกมา เป๋นป้อจาย เป๋นในขณะตี้รุ่งอรุณอยู่ รุ่งอรุณ ใส่จื้อลูกว่าอุเทน ใส่จื้อว่าลูกอุเทนกุมาร อุเทนนี่หมายถึงรุ่งอรุณ ตั้งจื้อว่าอุเทน หื้อมันสมกับเวลาตี้เกิดในต๋อนเจ๊ารุ่งอรุณ พระธรรมเตสนาเรื่องสามาวดีผูกตี้ 1 ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย ก็หื้อติดต๋ามฮับฟังพระธรรมเตสนาสามาวดีผูกตี้ 2 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัฏฐกัปปะตานะปัสสิ โข ตะโต อะวิทูเรวะ สันโหติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบทบาทข้อบาลี ว่า อะลากัปปะตาปัสสะภิกขุ ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ วะสะนัฏฐานัง อันว่าโพธิ์สะไลต้นใหญ่ อันนางนาฏไท้จายา กับปุตตาน้อยอ่อนได้ยั้งหย่อนอาศัยในดงไพรเถื่อนทอง บ่ไก๋จากห้องอาสรมแห่งจีอุดมผู้เฒ่า คือว่าเจ้าอะลากัปปะตาปัสสะ ปกติมาแต่ก่อน กันฝนตกบ่อนดงรี ยามรวยถี่มืดค่ำ ลมก็ปั๊ดซ้ำหนาวใน กันอรุณใสแจ้งส่อง ต๋าวันป่องเข้าค่ำ จีดงดำผู้เฒ่าย่อมบ่เข้าดงนา เปื้อหาผาลาลูกไม้ ย้อนกั๋วเมื่อยไข้หนาวใน ย่อมเตียวไปตี้ใก้ เก๊าไม้โพธิ์สะไลใหญ่เฟือยหนา เปื้อแสวงหาซากจ๊าง ซากสัตว์ สัตว์กว้างเก่ากว้างฟาน อันนกใจ๋หาญตั๋วใหญ่ละตอดไว้หนานำ เอามาบุบต๋ำหื้อต้ม หื้อล้มใส่หม้อต้มเอากิ๋น เป๋นอาจิณบ่พร เหมือนตั้งแต่ก่อนเมินมา วันนั้นนา จีเฒ่าก็ไปตี้เก๊าไม้สะไล กันกลาไก่ไปรอถือเก๊ายอดเฟือยหนา ก็มีเสียงเด็กขาร้องไห้ดังมีก้องเถิงหู จึงสันต๋าดูผ่อเล่า ตี้เก๊าไม้ไปบนก็หันนางต๋ามนน้อยนาฏ คือนางราชเตวี สังกามีบ่น้อย จึงกล่าวถ้อยจะถามด้วยกำงามถ้วนถี่ หื้อเสี้ยงตี้สงสัย ว่านางเป๋นใผนั้นเล่า มาอยู่ตี้เก๊าไม้โพธิ์สลาย เป๋นคนในโลกลาอยู่ต่างหน้าราชธานี หรือเป๋นกินนารีหิมเวท หรือเป๋นยักษ์เผตกับก๋าย เฮานี้หมายใค่ฮู้ ขอกล่าวอู้ต๋ามมี นางเตวีหน่อเน่าก็บอกพระเจ้าราศีไพศาล ว่านางเป๋นคนแต๊ไส้ นกหัสดีใหญ่ปามาจากปาราเตต้อง มาตกอยู่ห้องดงรี บ่ใจ้เป๋นยักขินีแถลงเปต บ่ใจ้กินนารีวิเศษโสภา และบ่ใจ้เตวดาป่ากว้างมาแต่งสร้างแถลงเป๋น เฮาหนาวเย็นเมื่อยไข้หมดเสี้ยงไขว้ตึงคืน จักนั่งนอนยืนยินยากตุ๊กข์ลำบากหนาหนำ จีดงคำฟังถี่ก็กล่าวจี้กำไป ว่านางจุ่งเร็วไวกล้าพรากลงจากสาขา เฮาจักปาไปสู่ยังตี้อยู่ศาลาอาสรม นางอุดมยศยาวก็ต้านกล่าวไขกำว่า ข้าจีดงดำตี้ไว้ ข้าลงไปบ่ได้ดังหมาย เหตุกั๋วสายติดแปด ต๋ามประเพณีแขวดเดิมมา ต๋าปะสาถามว่านางน้อยหน่อเป๋นใผ เป๋นสายใยเจื้อเจ้า หรือเป๋นเจื้อเผ่าพราหมณาจารย์ เป๋นคนจัณฑาลต่ำจ๊า หรือเป๋นป้อก๊าจาวเมือง นางบุญเรืองหน่อเน่าก็บอกเล่าต๋ามมี ว่าเป๋นเตวียศยาวแห่งต้านต๊าวผาบเวียงใจ๋ บ่ใจ้เจื้อคนในไพร่ราช บ่ใจ้เจื้อพราหมณจาติเศรษฐี บ่ใจ้เจื้อกาลีต่ำจ๊า หากเป๋นเจื้อเจ้าฟ้าเดิมมา ต๋าปะสาผู้เฒ่า ก็บอกเล่าต๋ามรายว่าเฮาเป๋นสายเจ้าจ๊างผาบเมืองกว้างราชธานี แล้วก็ไขว่าตี้บอกเล่าตั้งแต่เก๊าเถิงป๋าย หื้อนางคิงผายยศใหญ่ฮู้แจ้งไขว้จุประก๋าน นางนงคานฟังแล้วก็มีใจ๋ผ่องแผ้ว โสมนัสสาจึงไขจ๋าต่อถ้อย ว่าข้าแด่เจ้ายอดซ้อยราศี ขอต้านผานีใฝ่ฮอย นำเอาลูกน้อยปุตตาแห่งข้านี้นากล้าพราก ลงไปจากไปบน เปื้อเตียวหนไปสู่ยังตี้อยู่ศาลา พระฤๅษีดงหนาผู้เฒ่า ฟังนางหน่อเนาไขปัน ก็เร็วปันบ่จ๊า ขึ้นสู่แง่ไม้โพธิ์ชะลาย นำลูกสายใจ๋อ่อนน้อยแห่งนางยอดสวยราชจายา ลงจากสาขาไววอง นำไปสู่ห้องศาลา ส่วนนางอุดมนาเว้นฟ้า ก็ลงจากง่าไม้โพธิ์ชะลาย แล้วกาไก่ไต่เต้าต๋ามพระฤๅษีเจ้านำตาง ก็มีหั้นแลนา อันว่าป้อฤๅษีผู้เฒ่าอยู่ป่าไม้บำเพ็งธรรม บ่มืดดำประมาท มีศีล หื้อศีลรักษาเต้าขุนนาอ่วงฮอย เลี้ยงลูกน้อยบุญมีกับนางเตวีผู้เป๋นแม่ บ่เว้นแว่วันใด ย่อมเข้าดงไพรเซาะไซ้ยังลูกไม้หัวมัน มีหลายอันหลายสิ่งละสะยิ่งนานา แล้วนำมายื่นต้อนหื้อเด็กน้อยอ่อนบุญนา และนางโสภาหน่อเน่าได้กิ๋นต่างข้าวตึงวันตึงวันก็มีหั้นแลนา สา อาปะละภาเก ถัดแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน นางนงคานยศใหญ่ก็กึ๊ดไขว่คะนิงในว่า เรามาตกอยู่ในดงไพรเถื่อนทอง บ่ฮู้จ้องตางมา จักไกลกาปิ๊กปอก ก็บ่ฮู้จักตางออกตางใด อยู่ตี้ไก๋หรือตี้ใก้ ก็บ่ฮู้ไขว่หันหน จีไพศาลนี้เล่าก็บ่ใจ้เจื้อเผ่าวงศ์ใหญ่ เมินนานไปปายหน้า กั๋นจีป่าเครื่องกา บ่ขุนนาอิ่มกาย หรือเยื่องนายพระนี้เล่า เตี้ยงต๋ายเป๋นผี อยู่ป่ากับตังลูกหล้าสายใจ๋ จักเยียะฉันใดนั้นเล่า ต๋นต้านเจ้าราศี จักยินดีรักขอด บ่ละตอดหนีไก๋ ควรคะนิงในตี้สันเยียะอย่างนี้ดีหลี นางเตวีหน่อเน่ากึ๊ดลืมเล่าหลายหน อกุศลเกิดต้องในแห่งห้องหรทัย ก็จ๋ากำใยลมเล้าหื้อต้านเจ้าต๋าปสาทลิมายาต่างๆ นานา จีดงไพรยศใหญ่ ลวดละสติไว้ไก๋ตั๋ว ใจ๋เมามัวจื้นสู่หลงหลิ่งลู่ยินดี กับนางเตวีงามอาจ ศีลลวดขาดปุดหาย กิเลสหลายส่วนฟุ้ง บ่กึ๊ดขุ่งยาวไป ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่ง ต๋นต้านเจ้าปสาพิจารณาผ่อไขว่ ยังดาวน้อยใหญ่ปายบน หนดาวก๋ำเนิดต๋นเจ้าจ๊าง อันมีจื้ออ้างว่าปรันตะปะภูมิ มีรัศมีมนเศร้า บอกเงื่อนเก๊าอาก๋านว่า เต๊าภูบาลธิราช ได้ก้อยกาดมรณา จึ่งไขจ๋ากล่าวอู้หื้อนางเตวีฮู้ต๋ามมีว่า ดูราสมสาลีเอ๋ย งามอาจ บัดนี้เต๊าธิราชปรันตะปัจจา อันเป๋นสามีอยู่ปาราเมืองกว้างโกสัมพี ได้ดับอินทรีย์กล้าพรากต๋ายละจากเมืองคน ละหลีปนน้อยใหญ่ ละภัยใต้หมองดาย เหตุบ่มีสายหน่อเนื้อ จักสืบเจื้อแตนเมือง นางบุญเรืองหน่อเนา จึ่งกล่าวซึ่งเจ้าต๋าปสาลสี ว่าฉันใดจากกาจักกล่าวถ้อย อันจ๊าถ้อยหานี้ คือกำบ่ดีมีโต้ษ หื้อต้านได้โขด ตือเวรกระตำเข็ญอาฆาตกับเต๊าธิราชปรันตะปัจจา ตี้นั้นฤๅษีผู้เฒ่าก็บอกเล่ากำไปว่า ดูราสาลีนงไว้เอ๋ย ปี้ถแหลงดูไขว่ปายบน หันดาวประจ๋ำต๋นแห่งเต๊าผู้ผาบดาวโกสัมพี มีรัศมีมนเศร้า ต๋ามเงื่อนเก๊าปิ่นเต้า อันต๋นเฮาปี้ได้ฮู้จบจอด ไขว่เมินมาหันกับต๋าแจ้งถี่ จึ่งกล่าวจี๊ปันหื้อแก่นาง นางบุญขวางยอดซอย ได้ยินถ้อยรสีลวดโศกี เอาไม้ร้องร่ำไห้ก็มีหั้นแลนา อะถะ ในกาละนั้น รสีใหญ่ดงนา หันสังกาหลายหลาก จึงออกปากจ๋าถามว่า ดูรานางคิงรามอ่อนน้อย นางหมองต่ำก้อยสังจา ฉันใดมาร้องไห้ ปี้ใค่ฮู้ใคว่ต๋ามมี จุ่งไขวาตีกล่าวอู้ หื้อปี้ฮู้บัดเดี่ยว นางก็จ๋าเหลียวบอกเล่าว่า เต๊าเป๋นเจ้าปรันตปัจจา อันเป๋นสามิกาแนบข้าง มาร่วมสร้างเดิมอ่อนจี๋ดงดอนผู้เฒ่า ก็ตอบเล่าถามไปว่า ดูรานางเตียมใจ๋น้อยนาฏ นางอย่าได้มาดนำนา อันว่าสัตว์ตี้เกิดมาในโลกบ่ป๊นโอคะสงสาร อยู่ดงดานเถื่อนทอง อยู่ในห้องราชธานี อยู่ตี้แม่น้ำย่อมต๋ายเสี้ยงซ้ำเสมอกั๋น จุ่งตัดบันเอาไม้ อย่าร้องไห้เววา นางก็จ๋าตอบเล่าว่า ข้าแด่เจ้ารสี ต๋ามวาตีตี้อู้ ข้าน้องฮู้จุประก๋าน จี๋ดงดานถามเล่าว่า นางฮู้เงื่อนเก๊าขียา ฉันใดจาร้องไห้หมองหม่นไหม้เหลือหลาย นางคิงผายตอบถ้อยว่า ลูกน้อยเฮาราเป๋นราชปุตตาหน่อเต๊า ควรไผ่ผาบด้าวเวียงใจ๋ คันลูกสายใจ๋น้อยอ่อน เกิดในบ่อนปารา จุมปโรหิตา ตังนักปราชญ์อาจ๋ารย์ ลิปนหารมวลหมู่ ย่อมปาพร้อมหมู่นำนา แล้วอุสสาภิเษกอดิเรกมงคล ยกยังต๋นลูกเต้า หื้อเป๋นเจ้าผาบเวียงใจ๋ บัดนี้นาลูกสายใจ๋กำพร้า มาตกอยู่ป่าดงนา ย่อมใก้กากัดแกล้ว จากผาสาทแก้วเรืองไร้ น้องคะนิงในดังอี้ จึงตุ๊กข์ลำตี้เหลือหลายแลนา จี๋ดงดานผู้เฒ่าก็ตานเล่ากำไปว่า นางเคืองใจ๋เจ้นกว่า อย่าตุ๊กข์โศกาเหลือหลาย กันนางหมายใฝ่ฮอย ใค่หื้อลูกน้อยเป๋นพญา ปี้นี้นาจักอาจหื้อลูกรักราชเตียมใจ๋ ปิ๊กป้อคืนไปเป๋นเต๊าผาบแผ่นดาวราชธานี กันไขวาตีเมี้ยนแล้ว ก็ปั่นพิณแก้วเจียงคาน อันหื้อจ๊างดงดานใหญ่น้อย ใจ๋จ่องหอยมาวน กับตังมนต์วิเศษ หื้อจ๊างไขว้เขต หื้อจ๊างไขว้เขตดงนา ไหลกั๋นมาเวียดไก๋ ลับขามใจ๋จุประก๋าน หื้อเจ้าอุเทนกุมารหน่อไท้ เรียนสืบไว้บัดเดี่ยวยามนั้น จ๊างดงเขียวหลายหลาก แสนนึ่งหากเป๋นธารา ปากั๋นมาเวทเฝ้าเวทล้อมเก๊าไม้โปชะลาย ในดงไพรเถื่อนทอง บ่ไก๋จากห้องศาลา มันปากั๋นมายามเจ๊า แจ้งแล้วเล่าพร่ำหนีไป ก็มีหั้นแลนา วันหัวตี๋นั้นเล่า ฤๅษีเจ้าดงดำ ก็ไขกำกล่าวถ้อย บอกลูกน้อยคำใจ๋ ว่ายามจ๊างหลายมวลหมู่ ยังจอดอยู่แดนไก๋ จุ่งเร็วไวอย่าจ๊า ขึ้นสู่ง่ารุกขา กันจ๊างนานาน้อยใหญ่ มารอดไขว้ตั๋วต๋น จุ่งสวดมนต์บทเก๊า ดีดพิณสายตี้นึ่งเล่าตวยไป จ๊างดงไพรถ้วนหน้า จักแล่นกว่าไปปันกั๋น จ๊างดงตันมวลหมู่หนีไปสู่แดนไก๋ จุ่งเร็วไวปิ๊กปอก หว่ายหน้าออกคืนมา ราชปุตต๋าน้อยอ่อนก็เยียะต๋ามถ้อยละสี แล้วไขวาตีกล่าวโอ้ หื้อละสีฮู้จุประก๋าน ก็มีอั้นแลนา วันถ้วนสองมาคบไขว่ ละสีใหญ่ดงดอนก็จ๋าสอนบอกเล่าว่า วันนี้ลูกเต้าสายใจ๋ จุ่งสวดมนต์ใจ๋กุณใหญ่ บทสองไขว่ต๋ามรายก๋ำหนดหมายแต่ต้น อย่าหื้อตกหล่นลงหล่ำ แล้วดีดพิณคำอยู่กุณมาก สายถ้วนสองหากเป๋นหมาย จ๊างตังหลายถ้วนหน้ายามแล่นกว่าสะสน จักเหลียวหนหน้าต๋นมาผ่อ แล้วแล่นต่อไปปาน หน่อหอจั๋นอ่อนน้อย คือเจ้ายอดสร้อยอุเทนกุมาร มีใจ๋เจยบานจมจื้น ปีติตื่นนานาม ก็เยียะต๋ามกำบอกเล่าแห่งป้อเจ้าละสี กั๋นจ๊างแล่นหนีหลีกลี้ไปอยู่สิตี้แดนไก๋ ก็เร็วไววะว่อง ปอกมาสู่ห้องศาลา ไขกิริยากล่าวอู้หื้อป้อละสีฮู้ต๋ามมี ก็มีอั้นแลนา อะถะ ในกาละนั้น ละสีเจ้าดงดำก็ไขกำต่อ ซึ่งนางหน่อโสภา ราชมารดายศยาวแห่งเจ้าหน่อเต้าอุเทนกุมาร ว่าดูรานางนงคานเหยยศใหญ่ นางจุ่งใส่ราชสารหื้อแก่ราชกุมาร ลูกเต้าได้ฮู้เงื่อนเก๊าเดิมอ่อนหน่อ ผู้ทอนอ่อนอ่อนน้อย กั๋นจากบ่อนดงไพร เถิงเวียงใจ๋เตะต้อง เตี้ยงได้นั่งห้องผาปุรี นางสมสรีหน่อเนาได้ยินกำเจ้าต๋าปัสสา ก็เรียกปุตต๋าหน่อไท้มาอยู่ใก้สัปปัน แล้วไขปันบอกเล่าตั้งแต่เก๊าเดิมมา ว่าดูราปุตต๋าเหย หน่อเนาตั๋วแห่งเจ้าคำจาย เป๋นสายแห่งเต้าผู้ผาบด้าวปารา คือเป๋นปุตต๋าน้อยนาถแห่งเต้าราชปรันตปราชปุสีเมืองสุโขสัมพี โขสัมพีหน่อเนา ยามเจ้าบุญมีงามแง่อยู่ในต๊องแม่มารดา นกปาลาถอยไล่ คือนกหัสดีลิงใหญ่ใจ๋หาญ จากดงดานเถื่อนทองบินไปรอดฮ้องเมืองเฮา สูดเอาแต่ตั๋วแม่มาไว้แต่ดงนา ลูกก็เกิดมาในป่า บ่หันปู่ย่าต๋ายาย บ่หันเต้าบุญผายต๋นป้อ จักมาผ่อแป๋งปาน ส่วนดงตันนี้เล่า หากเป๋นป้อเจ้าแต๊ดีหลี ได้ไขวาตีบอกเล่า ยังจื้อขุนเก๊าต่างต๋า จื้อเสนายศใหญ่ หื้อลูกจ๋ำไว้ต๋ามราย ว่าเจ้าบุญผายไปรอดเถิงตี้จอดเวียงใจ๋ จุ่งไขจ๋า ไขจ๋ากล่าวอู้ หื้อเขาฮู้ขียา กั๋นคนหนาหนุ่มเฒ่า บ่เจื้อกำเจ้าไขปาน ลูกจอมขวัญน้อยหน่อ จุ่งหื้อเขาผ่อเล็งแยง ยังผ้ากำปนแดงก้ามาก นับแต๊หากกวนเมือง ตังแหวนคำเรืองงามอาจ แห่งเต้าราชจิตติตา กันไขจ๋าเมี้ยนแล้วก็ส่งลูกแก้วไปปัน ก็มีหั้นแลนา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสามาวดีผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ อาตมาได้เตสน์เตสนานางสามาวดีไป ในทำนองแบบปื๊นเมืองเหนือของเฮาก็จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาจบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้นางเตวีอันเป๋นมเหสีของพญาเมืองโกสัมพี คือพญาโกรัพยะ พญาตี้ได้ถูกนกหัสดีย่วมไปตกอยู่ในก๋างป่า ต๋อนเจ๊าแถม ต๋อนเจ๊าตกอยู่ในก๋างป่า พอเถิงเวลารุ่งอรุณ นางก็ได้คลอดลูกออกมาเป๋นป้อจาย ตั้งจื้อว่าเจ้าอุเทน อุเทนนี่แปลว่ารุ่งอรุณ คลอดลูกแล้วก็ได้พักอยู่ตี้ปื๊นต้นไม้สะหลี ไม้โพธิ์สะไลนะ ตี้ต้นโพธิ์ บ่ฮู้จะไปตางใด มืดแปดด้าน ลูกก็ยังอ่อน หลังจากนั้นวันสองวัน ป้อพระฤๅษีก็ไปปะเข้าใส่นะ ป้อพระฤๅษีอลักขปะอยู่บ่ไก๋จากต้นสะหลีมหาโพธิ์นั้น ตี้นางพักอยู่ตี้ก๋างป่านั้น อลักขปะตี้มีสหายเป๋นเวททิปกะ เปื้อนตี้ได้ต๋ายไป อลักขปะได้ออกไปหาหัวมันลูกไม้ ตี้บ่ไก๋จากต้นโพธิ์ ก็ไปปะใส่นาง ไปปะได้ยิน ต๋อนแรกได้ยินเสียงละอ่อนน้อยไห้ ละอ่อนฮ้องไห้ ถามไปถามมา โอ้ เป๋นว่านางเป๋นมเหสีของพญาโกสัมพีก่อน ถูกนกหัสดีย่วมมาตกตี้นี่ มาอยู่พักตี้นี่ ป้อพระฤๅษีก็อินดูจวนไปอยู่ไปพักตี้ศาลา ได้ฮู้ว่านางเตวีเป๋นมเหสีของพญาปลันตะปัจจาแห่งเมืองโกสัมพี ป้อพระฤๅษีก็ได้ตรวจผ่อจะต๋าของปลันตะปัจจา ผู้เป๋นพญาเจ้าเมืองโกสัมพี โอ้ พญาโกสัมพีนี่ได้สิ้นจีวิตไปแล้วนี่ ได้ต๋ายไปแล้วนี่ โอ้ ด้วยความเศร้าโศกเสียอกเสียใจ๋ตี้มเหสีได้ถูกนกลักไปพ่อง พร้อมกับมีโรคประจ๋ำตั๋วพ่อง ได้สิ้นจีวิตไป นางเตวีก็มีความเศร้าโศกเสียอกเสียใจ๋ตี้พญาปลันตะปัจจาแห่งโกสัมพีอันเป๋นมเหสีได้ล้มหายต๋ายจากไป นางก็ว้าเหว่ อยู่กับลูกก็ยังหลงอยู่ในป่าอยู่ ส่วนป้อพระฤๅษีต๋อนแรกก็มาอยู่ตวยก็ฮักษาศีลเป๋นอย่างดีละ ฮักษาศีลอย่างเคร่งครัด ผลสุดท้ายก็ถูกนางเตวีแสดงมารยาหลอกล่อต่างๆ นานา ป้อพระฤๅษีก็อดทนบ่ได้ละ ก็ความยั่วยวนของนางมเหสี อันเป๋นเตวีของพญาโกสัมพี ป้อพระฤๅษีก็ใจ๋อ่อนแหละ ก็เลยได้ผิดศีลผิดธรรมแหละ ผิดศีลผิดธรรม ฝืนใจ๋ตั๋วเองบ่ได้ เกิดกามราคะกิเลสเกิดขึ้นในต๋น ป้อพระฤๅษีอลักขปะก็ได้ละเมิดผิดศีล ได้หลงใหลนางมายา มันได้หลงมารยาของนางเตวีแม่ลูกอ่อน ก็เลยได้เป๋นป้อเลี้ยงของพระเจ้าอุเทนแหละ ได้เป๋นป้อเลี้ยงของพระเจ้าอุเทน ก็มาปรึกษาหารือกั๋นว่า เฮาควรจะทำอย่างใดดี กับเจ้ากุมารคนนี้ เจ้ากุมารคนนี้เป๋นเจื๊อสายของอันหลักของเมืองโกสัมพี บัดนี้เมืองโกสัมพีได้ขาดผู้สืบราชบัลลังก์ สืบบ้านสืบเมือง เปื้อจะส่งพระเจ้าปลันตะก็ได้เสียชีวิตไปเนี่ย บัดนี้ถือว่าโกสัมพีนี่ได้ขาดพญาเจ้าเมือง เฮาควรส่งเจ้าอุเทนเนี่ยไปเป๋นพญาเจ้าเมืองแตน ก็มาปรึกษาหารือกั๋นจะไปอย่างใด ต๋าปสาลสีก็เลยมอบ นึกขึ้นได้ว่ามีมนต์คาถาอยู่ มีมนต์คาถาอยู่ คือจะต้องเรียกจ๊างมา เพื่อจะหื้อจ๊างเนี่ยเป๋นพาหนะนำเอาเจ้ากุมารไปในเมืองโกสัมพี พิณตี้ได้จากสหายอะ สหายตี้ได้ต๋ายไปเกิดเป๋นเตวบุตรเตวดาอยู่บนสวรรค์ คือเจ้าอเชษฐะ อันละ คือเจ้าตี้ได้เป๋นสหายของเจ้าคือเวททีปกะ เวททีปกะได้มอบพิณ ถ้าดีดครั้งตี้หนึ่งจะมีจ๊างมาเป๋นหมื่นเป๋นปันตั๋ว เนี่ย ถ้าดีดครั้งตี้สองตี้สามนี่จ๊างก็จะหนีไป ได้มอบไว้หื้อในขณะตี้อลักขปะมีจ๊างมารบกวนต๋อนนั้นน่ะ บัดนี้พ่อพระฤๅษีอลักขปะ ก็ได้เป๋นกู้ครองของนางเตวี ก็อยากจะมอบพิณเนี่ยหื้อแก่เจ้าอุเทนกุมาร เพื่อจะนำไปส่งยังเมืองโกสัมพี หลังจากสอนมนต์ต่างๆ แล้ว ได้มอบลายสารต่างๆ นานา พร้อมกับเล่าความเป๋นไปเป๋นมาหื้อแก่เจ้าอุเทน ว่าบัดนี้เจ้าเป๋นเจื๊อสายของโกสัมพี ว่าตี้เจ้ามาเกิดในป่าในดงเนี่ย ก็เพราะมีนกหัสดี ได้ย่ามเอาแม่มา เจ้าก็ได้มาคลอดอยู่ก๋างป่าก๋างดง โดยบ่มีปู่ย่าต๋ายาย บ่มีป้อได้มาหัน หื้อเจ้าได้ฮู้ได้เข้าใจ๋ว่าเรื่องราวมันเป๋นอย่างนี้ และได้มอบแหวน อันเป๋นแหวนของตระกูล พร้อมกับด้วยผ้าอันเป๋นเครื่องประดับของพระราชาของมหากษัตริย์โกสัมพี หื้อเอาสิ่งเหล่าเนี้ยไปเป๋นสักขีพยาน พร้อมด้วยดังเมื่อพร้อมเรียบร้อย ก็เรียกจ๊าง ดีดพิณเรียกจ๊างมา เพื่อจะได้เป๋นพาหนะ นำเอาเจ้าอุเทน นำเอาเจ้าอุเทนไปสู่เมืองโกสัมพี แล้วพร้อมด้วยหลักฐานต่างๆ อันมีแหวนประจ๋ำตระกูลของกษัตริย์โกสัมพี พร้อมกับด้วยผ้าเครื่องประดับประดาของนาง หื้อไปเป๋นสักขีพยาน อัดไปเล่าเหตุก๋ารณ์ต่างๆ หื้อพร้อมกับด้วยลายสาร คือเป๋นหนังสือ หื้อไปมอบกับเมืองโกสัมพี ส่วนป้อพระฤๅษีกับนางเตวีก็อยู่ในป่าต่อไป บ่อยากจะไปสู้ ไปเสนอหน้ากับจาวบ้านจาวเมือง เพราะไว้ไปเสียตั๋วกับป้อพระฤๅษีอลักขปะ และเตวีของพระเจ้า เพราะข้าพเจ้ามันเป๋นมเหสีของปลันตะปัจจา ก็จะอยู่ในป่า ดำเนินชีวิตต๋ามยถากรรมต่อไป ส่วนเจ้าอุเทนก็จะได้เป๋นพญาเจ้าเมืองโกสัมพี เปื้อจะได้สืบบ้านสืบเมืองต่อไป สามาวดีผูกตี้สองก็จบลงเพียงเต้านี้ ปอออกศรัทธาญาติโยมตังหลาย ก็หื้อติดต๋ามฮับฟังสามาวดีในต๋อนต่อไป เรื่องราวจะเป๋นอย่างใดนั้น ก็ขอได้ติดต๋ามในโอกาสต่อไป ทีนี้มาดูแล้ว มาดูในปฏิทินแล้ว ปอออกศรัทธาญาติโยมตังหลาย วันจันทร์หน้าก็เป๋นวันพระ วันตี้ 12 วันจันทร์ตี้ 19 สิงหา ก็เป๋นวันพระ ดังนั้น จันทร์ตี้ 12 ก็ดี จันทร์ตี้ 19 ก็ดี ก็คงจะงดไป ถ้ามีวันว่างวันใด ผู้อำนวยก๋านจะหื้อมาแตนวันใดนั้น ก็ก้อยปะกั๋นดีกว่าในช่วง 2 อาทิตย์นี้ ส่วนวันจันทร์ตี้ 12 และวันจันทร์ตี้ 19 นั้นก็คงเป๋นวันพระเนาะ ปอออกศรัทธาญาติโยมตังหลาย ถ้าบ่ได้มาแตนใผก็คงจะปู๊นเนาะ วันจันทร์ป๋ายเดือนสิงหา ประมาณวันตี้ 26 ประมาณวันตี้ 25 26 ประมาณวันตี้ปู๊นนะ วันตี้ 26 ก็คงจะได้มาปะกั๋นเนาะ ปอออกศรัทธาญาติโยมตังหลายได้ฮับทราบต๋ามนี้ตวย เอาละ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 289 8992 นะ ปอออกศรัทธาญาติโยมตังหลาย 081 289 8992 081 289 8992 เนาะ ปอออกศรัทธาญาติโยมตังหลาย ได้ฮับฟังพระธรรมเตสนาไป ก็ได้สาระปอสมควร เวลาตี้เหลือนี้ โทรมาแจ้งผลก๋านฮับฟัง เจริญปอน ครับ ไหว้สาครับต้าน โอ้ ป้อบุญธรรม ฟังชัดเจนเนาะ ครับ ชัดเจนดีครับ โอ้ ดีแล้ว ขอบคุณเน่อ คุณรักษา อะไรวิถีเนาะ คนนั้น นั่นน่ะ อยู่ยังได้เนาะ โดน ศีลขาดเด้อเนาะ โดนนางเตวียั่วยวน เลยศีลเลยขาดไป ก็เลยกรรมมันก็หาเนาะ ก็ด้วยกรรมอย่างนึ่ง เป๋นไปต๋ามเรื่องเนาะ ครับ ครับ ขอบคุณป้อบุญธรรมเน่อ ครับ ไหว้สาครับ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู ฟังชัดเจนดีเนาะแม่หลวงเนาะ เจ้า ชัดเจนเจ้า จันแล้วได้โทรหาเจ้า เออ เป๋นหยังเน่อ เจ้า สบายดีเนาะ สบายดีเจ้า โอ้ บุญรักษา อยู่ดีมีสุข ก๋ำลังใจ๋นะพระครูเด้อ โอ้ เจ้า ไหว้สาเจ้า แม่หลวงสายฝน บ้านหนองผาขาว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรมาจากเมืองปานเนาะ เจ้า คำนวณเมืองปานเจ้า โอ้ แม่คำนวณฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า แดนดินถิ่นล้านนานะเจ้า โอ้ แดนดินถิ่นล้านนา บ้านดงวัวน้ำบ่อหลวง ข้ามไปเมืองปานปู๊น เจ้า ฟังชัดเจน ได้ยินเจ้า ได้ยิน โอ้ ดังดีขนาดนะเจ้า ชัดเจนดีเนาะ เจ้า โอ้ เป๋นบุญเป๋นกุศลแต๊ๆ โอ้ เจ้า ขอบคุณแม่คำนวณเน่อ เจ้า กราบไหว้สาเจ้า รักษา อยู่ดีมีสุข โอ้ ฟังไปแถวเมืองปาน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยฟังอยู่นะเจ้า แม่อุ๊ยอิน เจ้า ฟังบ้านทุ่งเรดิโอนะเจ้า โอ้ บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ เจ้า ชัดเจนเจ้า ชัดเจน โอ้ ขอบคุณเน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูอยู่ตลอดนะเจ้า โอ้ รักษา อยู่ดีมีสุข บ้านทุ่งเรดิโอ เจ้า ฟังไปแถวสะเมิง บุญ ขอบคุณ ขอบคุณ เจริญปอน ครับ ไหว้สาเจ้า ตุ๊ลุง โทรมาจากไหน แม่ตุ๊เจ้า แม่ตุ๊อยู่ละปูนกา เจ้า เจ้า แม่ตุ๊อยู่ละปูน เดี๋ยวนี้อันอยู่ละปูนนี่ ฟังอัน โทรศัพท์นะ โอ้ ฟังตางโทรศัพท์ หันฮูปอยู่ก่อ บ่หันเจ้า บ่หันฮูปก่อ โอ้ ขอได้ฟังเสียงเนาะ โอ้ ดีแล้ว เอา ขอบคุณเน่อ เออ ม่วนดีเนาะ โอ้ ฟังเสียงนี่นะ บุญรักษาเน่อ เจ้า กำลังใจ๋นะ เออ ฟังไปเรื่อยๆ เน่อ เจ้า โอ้ ฟังก็ติดต๋ามอยู่ โอ้ บุญรักษาแม่ตุ๊ เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่สุเปี้ยว ศิลาพร สิทธิ แม่ฮ้องละปูนเน่อ บ่าเดี่ยวนี้ก่ำลังผูกถ้วนสองอยู่แก๊เจ้า โอ้ ผูกถ้วนสองอยู่ เจ้า โอ้ ฟังไป จันทร์หน้าก็เป๋นวันพระวันศีล นั่นแหละ บ่ได้แปดเรื่อง นั่นแหละ นะเจ้า เป๋นวันพระตึงสองจันทร์น่ะ เจ้า อย่างวันติ๊ดนะแก วันติ๊ดก็ติ๊ด จ๋ำติ๊ดต่อกั๋นหลายติ๊ด ตั้งไปก็เป๋นวันจันทร์แหม โอ้ เป๋นวันจันทร์เนี่ย โอ้ เจ้า จะถ้าฟังผูกถ้วนสามต่อไปแหมเน่อ เจ้าเน่อ ขอบคุณแม่สุแก้วเน่อ เจ้า กราบไหว้สา สาธุ สาธุ เจ้า อยู่ดีมีสุข แม่สุแก้ว ศิลาพร เจริญปอน เจริญปอน นมัสการเจ้า โทรมาจากไหน มาจากลำปางเจ้า ลำปางนี่บ้านหยังนะแม่ เจ้า บ้านเขื่อนยางเจ้า เขื่อนยาง อำเภอเมืองเนาะ ฟัง เจ้า อำเภอเมือง อำเภอเมือง ฟังของบุญญาวาสเจ้า ฟังตี้สถานีวัดบุญญาวาส ฟังชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ ดีละ บุญกุศล บุญรักษา เจ้า ฟังตึงวันเนาะ บ่ได้โทร ฟังตึงวันนะ เจ้า แม่เนาะ เจ้า โอ้ ขอบคุณเน่อ ตี้มาแจ้งผลก๋านฮับฟัง บุญรักษา อยู่ดีมีสุขเน่อ เจ้า พระอาจ๋ารย์ก็ฮักษาสุขภาพตวยนะเจ้า เออ เช่นเดียวกั๋นเน่อ รักษาเช่นเดียวกั๋น เจริญปอน เจ้า บุญรักษา สาธุเจ้า ฟังมาจากลำปาง ใผตี้โทรมาอู้มาจ๋า 081-289-8992 ฟังเป๋นอย่างใด ได้ฮับ พอฟังชัดเจนหรือไม่ ฟังแล้วได้สาระจากก๋านฟัง คนเฮาก็มีกิเลสเหมือนกั๋นกู้คู่กู้คน โดยความโลภ ความโกรธ ความหลง กามราคะ ก็มีเหมือนกั๋น แต่ใผจะฮักษาได้มากน้อยแค่ไหน ก็อยู่ตี้บุญกุศลของใผของมัน ถ้าฮักษาได้ก็เป๋นก๋านดี อย่างป้อพระฤๅษี อยู่ในป่าในดง ก็ถูกนางมายั่วมายวน นางใจ๊มารยาหลอกล่อ ก็ด้วยวิบากกรรมอย่างใดอย่างนึ่ง ก็ทำหื้อป้อพระฤๅษีก็ขาดศีลขาดธรรมไป ดังนั้นเฮาต้องมีขันติความอดทน มีความอดทนต่อธรรมชาติ ต่อทุกขเวทนา ต่อความเจ็บใจ๋ ขันติ ความอดทนต่อสิ่งต่างๆ นานา ก็เป๋นธรรมอันนึ่งตี้พระพุทธเจ้าได้บัญญัติได้สอน ผู้ใดนำไปประพฤติปฏิบัติก็เป๋นผลดี ผู้ใดละเลยก็เป๋นผลในทางตี้บ่ดีเกิดกับตั๋วกับตน เจริญปอน กราบไหว้สาต้านพระครูเจ้า โอ้ อันนี้ก็เสียงลำปางเหมือนกั๋นนี่แน่ เจ้า แม่ศรีกุล ตัดธุระเจ้า บ้านหนองล่อง ลำปางเจ้า ศรีกุลนี่เสียงดังฟังชัดเนาะ เจ้า ชัดเจนนี่นะ สถานีบุญญาวาสเจ้า เจ็บหัวเข่าหายละ บ่หายเจ้า เอ้ย ก้อยรักษาเน่อ ก็ก้อยใจ๊ยา เจ้า ทายาเธอ เจ้า ทายาไปจะนั่นน่ะ เขากิ๋นยาตวยพ่อง ถ้าเจ็บแก่ก็กิ๋นยา ถ้าบ่เจ็บเขาก็บ่กิ๋นเนาะ มันมอกบรรเทานี่เนาะ เจ้า มอกบรรเทาเนี่ยเจ้า โอ้ รักษากั๋นไปเน่อ กะน่า ถ้าไปไหนไปกิ๋นไปตาน ถ้าไก๋ๆ ก็ไปบ่ใค่ได้เนาะ เฮาค้านเปิ้งเปิ้นเนาะ แม่นน่ะ รักษาอยู่กับบ้านกับจองเน่อ เจ้า โอ้ ก๋ำลังใจ๋แน่ เออ โอ้ ธรรมกำม่อนดีแน่ เออ ขอบคุณเน่อแม่เน่อ เจ้า ฟังทุกวันน่ะ ทุกสถานี ขอบคุณบุญรักษา อยู่ดีมี เจ้า ก๋ำลังใจ๋เจ้า สาธุ สาธุ อยู่ดีมีสุขตวยกั๋นเน่อ เจริญปอน เจ้า เจ้า อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านมรดกธรรมกำเมืองนี้จากไปก่อน ก้อยปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง มิให้เสื่อมสูญ